나만의 편집은 아니고. 사실 거기 편집자들이 제부도를 가기 위해 나왔습니다. 친구 중에 차를 가지고 있는 친구가 있어가지고 밤바다 셀 사람 모집하길래 쳐요 하고 손을 들고 나왔죠. 지금 잠깐 이제 거의 다 왔는데 휴게소에 잠깐 화장실 들렸다가 가려고. 이렇게 나중에 소면도 하나 만드는 거지. 1박 2일 하고 말라. 사람 잘 따라. 약간 그 지브리 그런 데 나올 것 같다. 여기 너무 이쁜데? 아, 놀이공원 처음 온 거? 여기 바이킹 타면 것 같은데. 와, 해무다. 해무 아니야 이 정도면? 안 보이네. 약간 그 예전에 전설의 고향 같은 데서 막 어머님이 막 할머니가 이제 막 얘야 여기야 이러면서 들어오라는 분위기 같네. 그런 비주얼이긴 미쳤네. 좀 더 지게 깔렸으면 모르겠는데. 와, 나 이것도 좋은데? 야, 미쳤다. 와, 너무 좋은데? 아, 지금 뻘이야? 좋다? 아, 바다인 줄. 바다 모래사장이고 여기부터 그럼 낮에는 바다인 건가? 물질 시간마다 다르 시간대마다 매물 살고 있으니까. 그럼 지금 시간대 왔는데 바다일 때도 있고. 그럼 이제 못 왔지. 아, 다리를 못 건너잖아. 아, 그게 거의 24시간 중이 아니나 맞나? 이런 데 핑크색 살려서 배경은 바꿔주지 않을까? 만나게 찍혔네 또. 그러네. 국물은 따로 따라야 될 것 같은데. 안 담았어. 저번에도 여기 왔었어? 아니, 그 아까 다 오. 하나는 땅에 박아서. 오! 오! 오케이. 오, 뭐야? 오! 우와. 오! 사람이 바쁘고 그러는 너는 나은 것 같아. 누가 봐도 사랑선을 많이 탔어. 그냥 집이야. 집에 들여놔 보면은 따로 나가지. 이게 한번 인스타 찍었었나? 아니야. 고양이의 사생활. 얘 모델 워킹을 좀 할 줄 아네. 그러니까 친해 얘가. 찍는 맛이 있네. 오, 살짝 비틀즈 같아. 그러니까.
그래서 여기, 그랬겠지. 여기 투입한 인원도 꽤 많았을 거야. 지금 생각하면 차라리 잘 됐지. 그때는 이렇게 군대 사람들이 많이 빠지는 거라. 난 갑자기 하는 중이야 계속. 아, 너 좀 올리는 거 같더라? 수익 창출이 떠가지고 이제 하고 있어. 그렇구나. 너 원동력. 적어야지. 열심히 해야지. 맞아, 열심히 하고. 밖에가 더 예쁜 데가 많기도 하고. 뭐 엄청 살찔 정도로 엄청 많이 먹진 않는데 그래도 난 새끼 먹거든 다. 새끼 먹는데 근데 막 좀 기초 대사량이 좋은데? 거북하면은 좀 달리기 하거나 등산하고 나도 하는 하니까. 이제 아마 지금부터는 이제 아마 이 목소리가 담길 거야. 반대로 해야 벌튀겠다, 그치? 아 그런가? 불빛이 안 보여야 되지 않을까? 그래야 좀 우리 잘 너무 시선 강탈이야. 잘 몰라요. 아, 오케이 오케이. 이게 과연 제대로 녹음될지는 모르겠네. 아예 안 되는 거 아니야? 막 오히려 외부 소음이 막 더 잘 되고. 그러니까. 비가 좀 많이 오기 시작했어. 제가 씌워드릴까요? 촬영하시는데? 아니요. 하나로 그냥 후딱 갈까요, 저희? 내가 하겠습니다. 내가 일로 아, 갈게. 일로 오시죠. 오, 아, 감사합니다. 세졌다, 빗질. 그러니까. 근데 뭔가 응. 약간 얍삽하게 세졌어. 너 가방 괜찮아 봐? 너무, 괜찮아. 너무 뭐가 아, 많아. 해야 할 얘기도 그거. 아, 그래? 어. 사람한테? 이런 비는 뭔가 맞으면 기분이 좋더라고. 맞아. 되게 쏟아지는 거 말고. 맞아. 난 찝찝하지 않아. 그래도 조심해야 돼. 맞아. 미끄러지지 않게. 오케이. 이쪽 길로 쭉 걸어서 가면 꽤 많이 걸으면 이촌 한강공원이 나오거든. 진짜 생각 많고 그럴 때 걸어도 좋아. 이촌 한강공원? 쭉 계속 걸으면 나와. 예전에 학생 때 여기 되게 자주 갔었는데. 갔었어? 나 나 안 가봤어. 아 그래? 되게 좋아. 근데 지금 망한 것 같아. 코로나 좋다고 때문에. 하더라. 불이 아예 안 들어오면. 근데 되게 운영 안 하는 것 같이 생기지 않았어? 코로나 때부터 안 하는 것 같아. 아 진짜 안 해? 그냥 건물만 있는 것 같은데. 나 잘 몰라. 이따 그 뒤로는 쳐봐야지. 안 가봤으니까. 네, 색감 비슷하게 입었구나. 그렇네. 근데 좀 왠지 그렇게 입을 것 같았어. 그랬어? 이 럭키호프 왜 이렇게 힙해? 여기 좀 오래됐을걸? 예전에 이제 용산 쪽 카페 투어 혼자 할 때 저쪽에 트레버틴이라는 카페랑 또 여기 정도밖에 없었던 것 같아. 혼자? 안 투어? 혼자. 그래가지고 왔다가 지역별로 많이 다녔구나. 가고 싶은 데는 진짜 많이 다녔지. 그때는 진짜 그럴 체력이 있었는데 그러니까 지금은 뭔가 체력은 있는데 흥미도가 떨어진 것 같아.
왜냐면은 많은 카페들이 오픈했고 뭔가 다 비슷비슷한 느낌이고 그러다 보니까. 너 기준에 딱 그냥. 맞아. 잘 들려? 오. 그래? 소음이 안 들려? 소음이 안 들리는 건 아닌데 막 엄청 들어가. 오. 예를 들면은 이게 원래거든. 원래. 근데 이제 차고 난 후에는 엄청 선명하게 들려 목소리. 나 엄청 만족해. 좋은데. 나이스. 이 정도면은 잘 샀네. 가성비 좋다. 이 정도면 만족하지. Under a canvas of blue, I would draw ever nearer to you. To feel the dew on your skin, that is how it would begin. Draw ever nearer to you. 맞아. 타임리스 뷰티 고훈진. And surprises. How many seconds does it take to fall out of love? I think it can happen in an instant. 1 second. 오늘 이렇게 친구와 급작스럽게 만나서 밥도 먹고 이야기하고 카페도 가고 빗소리도 듣고 나이가 갔다 보니까 고민들이 다 비슷비슷해요. 사람들이 사서 한번 해봤어요. 시청해주셔서 감사합니다. Thank you.